4大队在洛阳接到了转场命令，我和乐以琴在前面领航，其他队友马上就到。高大队长，这油还没加够呢，来不及了！告诉后面21中队、23中队，加满油，立刻升入迎战！让开！你们让开！来吧！
赶来支援了！是5架，对，是5架。猎来了，对，咱们的飞机啊，咱们的飞机啊，太好看了，太棒了！对，是我们的飛機。はっきりつく。高隊長の新田だ。直ちに戦闘停止。完せよ。戦闘停止。完せよ。シナゴー軍第4大隊長機です。老子行。隊長，隊長！中国空军万岁！Amazing out there! Fantastic! Give him the champagne. It is time to have a celebration here. Stand back. All right, here we are. Yeah! 兄弟们，我就舞台去了！ご無沙汰しております。五郎健一君か？ああ、とりあえず中へ。いや、僕らは親しい仲だ。今日来たのは重要な知らせがあるからだ。君は警察のリストに載ってしまっている。一番いいのはすぐに日本を離れることだ。五郎健一君。いいかい、日本全土が病んでしまっているんだ。どうかなさったの？五郎健一という青年を覚えてるかい？うちのサロンによく来てたんだ。覚えてます。彼は警察だったんだ。
彼は私が警察のリストに載ってしまったことを教えてくれた。お母さん、お母さん、リンゴを洗って食べてもいい？ええ、いいわよ。どうやら日本には住んでいられなくなったみたいね。だが8月13日、中国軍が我が海軍陸戦隊に発砲し、我が居留民に迫害を加えておりました。犯罪者を厳罰せよ。目には目を。シナ政府は大日本帝国万歳。 In this place, no one seems to care about the cause of the war, and even less so about its outcome. They don't seem to waste a single thought on it. They are distorting the nature of the war to deceive the Japanese people and the whole world. This country is moving towards militarism. Nemure, nemure, haha no ude ni. Nemure, nemure, haha no te ni. Nemure, nemure, ha. 栄子、早くお休み。明日は神戸に行って家族とお別れをしなければいけない。明日のことを思うとなかなか眠れません。私たちは家に入れてもらえないかな。家には入れてもらえると思います。うちは礼儀作法に厳しいから何も言われることはないはず。心配なのは私を理解してもらえないだけでなく、あなたを理解してもらえないこと。一番嫌なのは何の感情もない形だけの対応をされること。まるで近所の人が来たみたいに迎えられたら栄子、行くのをやめたら。できません。私は娘なのだからちゃんと挨拶をしないと。たとえ叩かれると分かっていても行かないと。まだ何の親孝行もできていないのだから。どうぞお入りください。
あなた様はこちらでお待ちください。エコ。おじいちゃんとおばあちゃんにご挨拶しなさい。おじいちゃん、おばあちゃん、こんにちは。お腹が空いたでしょ。何か食べさせてあげなさい。お父さん、お母さん、ご無沙汰しております。そういう思いはもうとっくに捨ててしまった。お前は私たちにとってただの同じ国の人に過ぎないと言い聞かせてきたからな。だが今度ばかりはその関係もなくなってしまうのか。お前は彼の国へ彼と一緒に行くのだろう。はい。彼の仲間も大勢帰っていきました。帰って行って日本と戦うのか。いえ、違います。日本の警察が彼の行動を見張るようになりましたので。それは仕方がない。私たちは戦っているのだ。彼は敵の国の人間だ。監視されて当然だ。ですから彼は日本を離れたいのです。あなたも一緒に行かなくてはならないの？はい。なぜ？私はあの人の妻だからです。正直に答えて。あなたはあの人を愛しているの？愛して。あの人を説得して日本で聖戦に参加させるのはどうかしら。中国人はそのように考えておりません。お前はどこの国の人間だ。お前は日本人であることさえ捨ててしまったのか。私は日本人です。ならお前は残れ。残っていればいつかはいいことだってあるはずだ。お父様のお立場も考えて、白浜家は由緒ある家柄で天皇陛下の親民よ。聖戦が布告されたばかりで日本の子々孫々にも関わること、お国のために突き進んでいくしかないの。決してこれには逆らえないのよ。あなた一人のために白浜家がどうなってしまうか、あなたにはわかるでしょ。私の夫は間違っておりませんし、夫の国も間違っておりません。あの人についていくしかないと思っています。もういい。わかった。
親不孝とは思わなかった。一人の中国人のために親に口答えするなんて。口答えするぐらいの方がよろしいですわ。それぐらいでないと白浜家の血筋とは言えませんもの。なのに私たちは冷たすぎましたわ。国家に比べたら個人の愛情なんて些細なもんだということを彼女は分かっちゃいないんだ。なら私たちの家族への愛情はどうでしょう。誠の愛は言葉では語れませんわ。時が解決してくれるといいのですけど。誰だ？無礼者！どこから入ったんだ？我々大日本帝国はもうすぐ出征の時を迎える。あんたらも準備はできてるのか？俺の長男と次男はすでに戦場で散った。今俺の三男はあなた、誰にでも家族がありますわ。この酔っ払いにも、あの小さな子供たちにも、うちの英子にも。こんな戦争のご時世で我が子を咎めるのは。老毛，老毛啊，老毛啊，你这是没睡呢，还是刚起呀？哎呀，哪能睡得着啊？在想你的定稿怎么样？改动大吗？咱们之前讨论的呀，是抗日的8大纲领，我呢又加了2条。哦，加了什么？1条是统一战线，1条是抗战到底。1条是统一战线，1条是抗战到底。那就是说，现在是10大纲领。对，抗日的10大纲领。10大纲领，好，可以开会了。8月22日至25日，中共中央在陕西省洛川县冯家村召开政治局扩大会议，史称洛川会议。会议通过了中国共产党抗日救国10大纲领。在全国全面抗战爆发的历史转折关头，洛川会议为动员全国人民长期抗战，争取抗日战争的最后胜利指明了方向。第1点呢，打倒日本帝国主义，对日断交，驱逐日本的在华官吏，逮捕日本间谍，没收日本在华财产，否认对日债务，废除与日本签订的所有条約，收回日本租界。家屋とその沿岸各地を防衛するため、また隣人と東北3省を取り戻すために、我々は徹底的に戦う。日本帝国主義を我が中国から排除し、一切の妥協を否定する。非正のいいことだ。第2、蒋介石は宣戦布告もせず断交もしないと言っていたが、共産党の第一声は日本と断交ということか。第2点啊，全国军事总动员啊，动员全国的陆海空军，实行全国抗战，设立经常的国防会议，
武装人民进行抗日游击战争，配合主力军作战。我们要支援东北的抗联抗日，破坏敌人的后方。第三，全国人民总动员。全国人民除汉奸以外，有抗日救国的言论、出版、集会、结社和武装抗日的自由。废除一切束缚人民爱国行动的旧法令，颁布革命的新法令。动员蒙民、回民及其他少数民族，在民族自由和自治的原则下，共同进行抗战。全国动员。第四，改革政治机构，那就是全国灭亡。4. 改革政治机构。5. 抗日的外交政策。6. 战时财政经济政策。7. 改良人民生活。8. 抗日的教育政策。9. 肃清汉奸卖国贼、亲日派，巩固后方。10. 抗日的民族团结。什呢？您在听吗，委员长？不嘞，你不是常提醒我，兼听则明，偏听则暗吗？人们都在议论，说南有宁庐山讲话，北有毛泽东的纲领。真要是国共携手的话，一定能把日本人驱赶出中国。真有这么大的力量吗？不是，这……好了，放在这里，我看看。就好像是他毛泽东在领导抗战啊。Personally, I noticed that the president's speech in Chicago was the signal, I think, for the United States to organize the anti-Japan alignment. Possibly, the economic sanctions would be carried out to us. Even if you stop providing the oil, the steel, the rubber, and those other kinds of materials, we could still get support from Italy, Germany, and Southeast Asia, or even get them from the Soviet Union. Your Excellency, we don't want our friendship to collapse. If there are bad things happening, it is only because there are dissident voices in our friendship. I find it hard to believe that you are criticizing Japan's expansion. If America is against expansion, then why are the Indians and Mexicans so angry with you? It is true that Japan's expansion is coming later than the ones in the US and Europe. The Indians and the Mexicans are different. We are bringing them into an era of civilization. Without that, they'd be still using slash and burn to farm. It will be impossible for us to endure a Western countries, governance in Asia, or a communistic China. We do not seek to plunder, but to make a sacrifice. That we have a deep understanding that in order to achieve our goals, the Japanese people must endure great misery. Dear Ambassador Matsuoka, we are friends for many years, and I will not evaluate your point of view. But you are right about one thing: to suffer. And if you go this way, you will suffer. 1937年8月25日，中共中央军委发出命令，中国工农红军
改编为国民革命军第8路军。下面由中共中央军事委员会主席毛泽东同志宣布命令。同志们呐，根据我们和国民党政府谈判的结果，我们的红军改编为国民革命军第8路军，前敌总指挥部改为8路军总指挥部，由朱德同志任总指挥，彭德怀同志任副总指挥，叶剑英同志任参谋长，左权任副参谋长。政治部呢也改为8路军政治部，由任弼时同志任政治部主任，邓小平为副主任，萧劲光同志呢为留守处主任。由中共中央军事委员会副主席朱德同志宣布各师师长的任命。命令任命林彪为115师师长，聂荣臻为副师长，任命贺龙为120师师长，萧克为副师长，任命刘伯承为129师师长，徐向前为副师长。向右看齐，就贴这儿，贴这儿，帮我按一下。向前看，好，可以了。上，立正。哎，同志，这不能贴。为什么呀？我们要喝水啊。我们贴不妨碍你们喝水啊。那你也不能贴这儿啊。同志，我们先喝水再贴标语不行吗？我们在执行党的10大纲领，这是很重要的事情。我知道重要。你这人横什么呀？你穿上这衣服怎么这个态度啊？就是因为穿上了这个衣服，我才这个态度。战士们马上就要上前线了，你们能不能讲讲道理？我们先喝。我们怎么不讲道理了？别吵了，怎么回事？旅长，他说先贴标语，不让我们喝水，就这么回事。我看见这白皮衣裳，就不想让他们喝水。你是嫌弃这身衣服啊？大家早晚都得穿上。陈旅长，对不起，现在部队换装了，我们有些同志心里不适应，有些情绪。我们的意思是，现在党的10大纲领发表了，这是和喝水吃饭一样重要的。来，我来给你介绍一下，这是咱们政治部宣传队的王新兰同志。你说的好啊，咱们学习党的10大纲领，就要和喝水吃饭一样重要。换件衣服不算什么，关键是我们的心是红的，我们是白皮红心萝卜。向右看齐。那我看你就帮他贴标语吧。是。旅长再见。好，再见。给我吧，搭把手。这还差不多。贴这儿吧。好。来，贴这儿吧。首长，您是哪里人啊？不要叫我首长，叫我肖华吧。肖华，这个名字我好像在哪儿听说过。啊哈，不可能吧？你说你们要上前线了？当然要去前线。那要打仗了？当然要打仗，而且打胜仗。我们去那边。哎，走。我党的抗日救国10大纲领公开发表以后，社会各界的反应非常强烈呀，真是群情激昂啊！看来全国抗战的局面已经形成了，这在中国政治上是一个很大的进步啊！以前我们和人家争论要不要抗日的问题，现在这个问题啊不用再争了。但是我们如何能赢得抗日的胜利呢？却依然存在着矛盾和分歧。确实如此。就拿我党提出的抗日救国10大纲领来说吧，这第1条，打倒日本帝国主义，估计南京的蒋委员长是能够接受的。第2条呢，全国的军事总动员，他应该还可以同意一半。可到了第3条，全国人民的总动员，这蒋委员长
就要摇脑袋了。这个蒋介石啊，和我毛泽东一样啊，都是信上帝的。不同的是，他较某人信奉的是西方的上帝，是美国、英国的总统、首相们，所以他在政治上寄期望于外国的施舍，在军事上呢，实行的是单纯的政府和军队的抗战。而我毛泽东的上帝呢，就在中国，是那些最普通、最广大的人民百姓。只要能唤起民众，依靠民众，实现政府和民众一致的全民族抗战，我们就能取得最后的胜利。可是，在南京的国防会议上，像蒋介石那样信奉西方上帝的人还是占了大多数的。对于我们的意见，他们根本听不进去。这就需要我们的八路军勇敢地走上战场，用我们的战绩来回答那些个怀疑派。主席说的对，我们120师目前在富平一带改编，预计5日内可实施开拔，由直川镇渡过黄河到达山西。我们129师主要是由原红四方面军的战士改编的，他们比中央红军到达陕北要晚一些，成分也比较复杂。我们计划一边整编，一边开展思想教育工作。这些同志们是经过长期革命战争考验的队伍，中央对于129师的工作是充满期待的。你们啊，应该要尽快的完成出征前准备工作。主席、老总，我们129师这就去准备。那我们就先回部队了。主席啊，林彪的115师也已经准备完毕了。哈哈哈，那我们去送送啊！走走。全体都有，立正。报告，115师奉命东渡黄河，进入山西，开赴华北抗日前线。昨天刚改编完，今天就要开赴前线了，大家辛苦了。哎，同志们士气怎么样啊？同志们士气很高，就是有些战士不愿意穿上新军装，他们嫌帽子上有个国民党的帽徽。你们要多做一些思想工作，让大家认识到这是新形势的需要。林彪，听说你的干部也有些牢骚和意见啊？情绪是有一些。首先是军事部署上的，我军以往的军事原则都是集中优势兵力，消灭敌人。可这次中央军委却要求八路军主力分别向不同的方向梯次主政，连我这个师长手边也只剩下1个旅，这怎么能够形成足够的打击力呢？这是第一，还有第二吧。红军的军事素质是众所周知的，过去我们曾以运动战的方式整师地消灭国民党精锐部队，现在也完全能以运动战的方式打击日寇。可现在军委却要求八路军开展山地游击战，而且作战任务也只是支援和配合而已，这实在是让我……说来说去啊，其实就是2句话：想当正规军，不想当游击军；想打运动战，不想打游击战。我们也是为八路军的荣誉着想，如果不集中兵力打几场漂亮仗，就这么无声无息地变成了游击军，这样恐怕会辜负了全国人民的期望啊！是啊，从正规军变成了游击军，从正规战转为游击战，这是个困难的转变，但这个转变却是必须的呀，因为它关系到我们整个抗日战争的坚持和发展，也关系到我党的前途。现在，我们的对手是十分凶悍的日本军队，我们目前基本只能发挥钳制敌人的作用，从而支持正面作战，同时抑制一下国民党上层的失败主义情绪。
现在，中央政府已经转向抗战，可是广大的民众还没有大规模地参加到这场战争中来，这就成为国家现在的弱点和我们未来的任务。所以，仅靠正规军队作战是无法彻底解决问题的。我明白了，八路军不仅有军事上的任务，还担负着动员民众的政治使命。八路军的方针是坚持独立自主的游击战，但也不放松有利条件下的运动战。不仅要在战场上拖住敌人，还要在敌后建立起稳固的根据地。林彪同志啊，多保重。是，多保重啊。是，保重，保重。出发！他们连夜行军，赶赴韩城，东渡黄河，正式投入到抗日前线战场。韩城啊，那是太史公司马迁的故乡啊。我看八路军此行也必将翻开中国历史的新篇章啊。第115师作为八路军出师抗日先遣部队，从陕西省三原镇出发，率先奔赴山西，进入华北抗日前线。松井将軍は首都南京を攻撃することを主張しておられる。しかし上海では戦争があり、事態は緊迫しておる。そこで我が国も2個の精鋭部隊を送るつもりだ。松井将軍にはその部隊の統帥をお願いしたい。よろしいかな。松井岩根を上海派遣軍司令官に任命する。昭和12年8月15日。Wow. 海伦女士啊 Haven't seen you for a while. Where have you been? Please sit down. 谢谢。Where have you been? I haven't seen you for a few days. 您去哪儿了？我们的部队正在改编，很快就要上前线了。我去看一看。I just went to have a look. And what's your view now on the war in Shanghai? 上海的战事您怎么看？日本对于上海发动了进攻，标志着侵华战争的继续。上海是中国通往内地和国外的枢纽，也是日本进攻世界的开始。I don't understand though. Why would the rest of the world care if Japan is only attacking China? 进攻中国为何是进攻世界的开始呢？海伦女士啊，你可以把我的话
带给你们的美国总统，日本现在攻打中国，之后就是攻打西方在亚太的殖民地，最后呢，一定会攻打美国的。And will the Soviet Union join the war? 苏联会参战吗？西方人始终认为世界的中心在西方，所以呢，他们的目光也总是盯着西方。东方发生的事情，他们不太在意。我认为苏联的眼睛应该盯着德国，但是日本也是一块心病啊。日俄战争，俄国人吃了不少苦头。我想这个仇啊，俄国人早晚要报啊。这是基于他们的利益和民族的性格使然。所以，俄国人一定会卷入中日战争。But what is national character? 民族性格怎么讲？俄国人有一句话。很具有代表性。苏联的土地虽然十分宽广，但是没有一寸土地是多余的。You think in the end China will win? 你认为中国会赢吗？海伦女士啊，我今天是来看看你，不是来接受你的采访的哦。These cigarettes are for you, please. One last question. 烟是送给您的，但请您再回答个问题。看来呀，我这毛泽东的话还不如你一包烟钱哦。No, no, your answers are valuable. 您的回答很宝贵，请。好啊，那我就收下了。哎呀，我可以很负责任地告诉你，中国人民一定会战胜日本帝国主义的。And how long do you think the war will last? 战争需要多久呢？按照我的时间表，10年吧。10 years. Really? That long? 真的会那么长？谁要想速胜，谁就注定了速败。日本人曾经说过，想3个月灭亡中国。我看这个人说话，还不如一根烟钱呢。I actually heard that Shanghai wasn't doing that well. 可上海打得并不好啊。上海不是打得不好，而是指挥的不好。不管怎么说，中国只要打起来，那就是对的。我们中国还有一句老话：东方不亮，西方亮。Oh, wait, Chairman, I still have more questions. 从陕北来之前，毛泽东同志就谈过中国抗战的前景。中国人民一定胜利，这是必然的，但是要经历一条漫长的路。我们料想，就算蒋介石真心抗战到底，上海也难守得住。所以，只能沿着长江后撤。党决定派你到大后方重庆去，在那里建立我们的一个联络站。我相信将来一定能用得上。要记住，长期隐蔽。是，长期隐蔽。在电台侦听中，我们发现杭州湾一带有日本谍报人员的电台在频繁的活动。你的意思是，杭州湾可以停靠大型战舰，日本人会不会在那里展开登陆行动呢？你们要继续侦听。是。如果发现情况，要及时报告。是。这关系到上海的安危。下去吧。是。科长。局长，您要的名单找到了。
快给我准备飞机，我要回南京，亲自向老头子汇报。情况都属实吗？情况都属实，校长。另外，他们在侦听中发现，王精卫、周佛海、陶希圣、高宗武、梅思平等人与日本外交部有密切联系。不要惊动他们，但要密切的关注他们的动向。是。先日、上海派遣軍松井上根大将から増援要請の電報を受け取りました。さらに3個師団を増援することを要請いたします。閣下、上海にはすでに4個師団が投入されており、さらに3個師団を投入すると合わせて7個師団20万人を投入することになります。品には10以上もの上海のような都市があり、したがって200万人必要となります。さらに都市よりも数十倍広大な農村があり、これを管理する人員も必要となります。特に申し上げたいのは、我々の主要な敵はソ連であり、今戦っている相手は2番手だということであります。1番手のソ連はまだ対岸の数を決め込んでおりますが、今は上海のことを協議しているのであってモスクワではない。増援するかどうか議論しましょう。石原作戦部長は才能あふれる戦略家であり、日本の北進問題に注目している。石原部長にはソ連に近い満州に行き、ソ連の問題の研究に当たってもらいたい。了解いたしました。9月9日，日军沿军公路、淞沪公路和乐浦罗店一线发动强大攻势。9月11日，第15集团军右翼阵地被突破，遂退至罗店以南狮象公庙、浏河一线预设阵地。第9集团军亦转移到北站、江湾、庙行、温枣帮右岸一线预设阵地，与日军形成对峙。我が派遣軍は8月22日川佐港に上陸をした。もともと1週間で上海の戦いは決着するはずであった。だが宝山で我が軍の前進を丸9日も抑えて、その9日の間に4000もの皇軍が命をなくした。よく見ろ、笑っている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 ぞ。こやつを連れてきたのは諸君の怒りをさらに振り起こすためだ。日露の戦いの時、大和民族には死を恐れぬ勇敢なる精神があった。しかし今では中国の軍人の中にもあることが分かった。これではどう見てもこの甲板に立っている我々が能なしで、倒れているこいつが英雄ではないか。起步走。领电，向左向右转。起步走。好嘞，鸣警。马路开。
是国民革命军第18军98师293旅583团第3营中校营长姚子清。昨天，他和全营官兵在与敌寇血战9天之后，齐声殉国。其志气之壮，此事之烈，足以惊天地而泣鬼神。那边是宝山，是罗店，是英雄们战斗过的阵地，是烈士的丰碑。现在，我们要把姚兄弟送回去，送回到他的阵地上去安葬，去和他的弟兄们永远在一起。夺取宝山，夺取宝山，收复罗店，收复罗店，夺取宝山，夺取宝山，收复罗店，收复罗店。总司令，我以您的名义拟了份电文，报告了伪作，我军已夺回了罗店。张治中无语、无泪，更无颜直面身前身后倒下的死不瞑目的将士。张治中决意辞职，作别淞沪战场。日本帝国主义是我们中华民族的死敌，他要亡我国家，灭我种族。为了国家，为了民族，全国已经形成了抗日统一战线。现在宣誓。第120师、129师，随后也从陕西省富平县庄里镇出征。八路军指战员昼夜兼程，奔赴抗日前线，形成了日军进、国军退，八路军披星戴月上前线的抗战局面。同年9月22日，国民党中央通讯社刊发中共中央为公布国共合作宣言。23日，蒋介石发表谈话，承认了中共的合法地位。至此，以国共合作为基础的抗日民族统一战线正式形成，第二次国共合作正式开始。
1937年9月16日，日军对南京进行了第一次轰炸，66架日军飞机分2批飞临南京上空。肆虐的轰炸中，6朝古都承受了旷世摧毁。委员长，还是赶紧进防空洞吧，危险的。Darling， 夫人，你怎么出来了？来了一份通报。哪个来的？日本上海海军司令官长谷川清。日本海军航空队以南京系中国军事活动之主要根据地，自为消除中国军队之敌对行动，早日结束目前敌对状况起见，将于1937年对南京以及附近中国军队及一切华军军事工作及活动之主要建筑予以轰炸及其他行动。日军已经轰炸了南京，马上将这一情况向延安汇报。好的。罗夫啊，老毛，你看看，日本已经开始轰炸南京了。轰炸首都，对于我们每一个中国人来讲，都是一件天大的事。我们应该尽一切努力，保卫首都。日本，这是想毁灭我们中华民族啊！战事越来越临近首都了，怎么办？准备迁都。南京不打了？你说南京打不打呢？打或不打，首都搬迁关乎军心、民心，这个弯子不太好转。这也足以让民众知道，我政府与倭寇抗战到底的决心。要让全体民众知道，日本是在亡我民众，首都可失，国之将存。只要我民族不亡之心尚存，不在乎首都在哪里，所以打也是为了顺利的迁都。可是往哪儿搬呢？这个早有准备。淞沪会战爆发那天，刘湘就让子文带给我一封信，希望国民政府迁都四川。哦，这个刘湘倒是很仗义啊。昨天他还发了一封正式的电文，希望国民政府尽快的前往成都。为了表达他的真心，也是为了让政府放心，他力排众议，决定全体川军出川抗战。罗夫同志，你看我们要不要跟南京的恩来同志发个电报啊？好啊，首都的迁移是件大事，我们共产党啊，要积极的配合，努力做好搬迁的准备工作。对啊，我们的办事处也要跟国府一起走，无论他搬到什么地方，我们的办事处也就要搬到什么地方，一定要把抗日的大旗举到哪里去。
好。事故讲，迁都昨天还只是个计划，而今天上国川清的报告已经告诉我们，迁都是势在必行。我决定立即成立一个委员会，由何应钦担任主任，顾作同、刘湘为副主任。委员会的名字叫川康军事整理委员会。根据委员长的指示，以下单位先行搬迁：国立大学、中央政治学校、私立金陵大学、中央政治研究院为第一批名单。金陵兵工厂改成21兵工厂，搬到重庆江北簸箕石。20兵工厂、40兵工厂搬迁云南的安宁。负责这样庞大行动的水运力量交给卢作孚的民生公司，而故宫博物院13941箱文物，在院长马衡的精心组织下，早已于1933年就搬出了北平，这次也一块儿搬迁。诸位，眼下瓦东瓦报暂时告捷。今天请诸位来，就是要想跟大家商议学校搬迁一事。为什么要搬家？难道战事已经发展到了不可收拾的地步了吗？战事已起，什么结果何时结束，谁也无法预料。让大家搬迁也是从长计议。我们已经成立了联合搬迁委员会，沿海的工业也要迁走。当然了，委员长最为关心的还是各大高校的搬迁呢。时下政府第一要务就是要转移高校和学生们，这是为国家和民族保留希望的种子。不仅是工厂和学校，必要时连首都也要搬迁呐。只要大家决定搬迁，所有的费用全部由国家财政拨款。搬了也好，日寇进攻天津，对南开持续进行了4小时的大轰炸，校舍被毁事儿小，我多年珍藏的典籍资料和教学设施毁于一旦，确实令人心疼啊。我先表个态，浙江大学响应政府号召，立即搬迁。浙大师生愿与国家共命运。作为浙江人，我为家乡的名校感到骄傲。北大也搬，清华大学也搬，南开也搬，中央大学也搬，南大学也搬。辅仁大学陈校长，你的意思呢？我的学生大多在返校途中，作为校长，我要留下来和他们在一起。委员长，仅上海一地工厂就已达1279家，占全国比例1/3以上。目前难民涌动，再加上这些大学生，我们的运力安排，浙江大学不算运力，就是徒步。我要把我的学生带出杭州，搬迁到安全地带。圣约翰大学、震旦大学，你们2位的意思是？我要回到学校去跟校董会研究此事，你们放心，我们会很快讨论决定的。我们也会研究一下的。诸位，尤其是各位校长们，我蒋中正在此拜托大家了。中央研究院有10个研究所，私立女子文理学院也是历史久远，能列入第一批搬迁，政府做得对。中华民族不亡，
首先是后继有人，其次是文化不死。我有一个建议啊，国立戏剧学校也要搬迁，这里有很多精英人才呀。我还要建议田汉、张瑞芳、金山等人能跟我们一起走。贵党能有这样的见解，让我十分敬重。不，吴先生倒是我们十分敬重的人呐。你的女子学院功劳很大呀，改变中华民族妇女的生存和教育程度，这是改变中国人的根本途径。您可是做了一件非常了不起的大事啊！司令官殿、重要なお知らせがあります。伏見博義がラテンでの銃撃戦において南京軍の砲撃を受け負傷しました。毎日人が大勢死んでいる。負傷者はどうした？少し事情が違います。皇后陛下、長子様のいとこにあたる方です。ん？こちらが伏見博義です。待て。I didn't see the actual Chinese battlefield, but from the remains that were shipped back from Shanghai to Yokohama port, it was easy to understand that the Japanese were struggling considerably in Shanghai. Furthermore, they will fall into a deep abyss. The hatred towards the Chinese is written on their face, and they seem to have forgotten the fact that they have initially started the war. 来自东京大本营的阴谋已然形成。淞沪战场上的日军各师团旅团长齐聚松井石根的指挥中心，出云号旗舰，再次接受上海战事的作战命令。はいはいはい。これより上海作戦計画を発表する。怎么样？我相信在上海，除了我们斧头帮，恐怕不会有人用这么好的房子悬赏吧？哼哼，房子倒是不错。王兄，如果我炸不了出云号怎么办？我能得到什么好处？你万国民有胆量站出来，敢担这个事儿，炸掉炸不掉，这个房子都是你的。你回来了。它是你的私宅，壮丽了，是你的灵堂。等我消息吧。
養鶏西岸の敵陣地を攻撃するのではなく、主力は南に旋回し、北より第9、第3、第101師団を第一線とし、大場付近一帯を攻撃する。また第8師団は養鶏線に侵入し、旋回して我が軍の主力の北面を援護する。なお第13師団を第2000兵団とし、我が軍の右翼後方を援護する。以上、配置した兵力による大場鎮付近の敵を攻撃し、蘇州川一線に侵入する。弟兄们，不炸沉出云号，誓不归！不炸沉出云号，誓不归！不炸沉出云号，誓不归！干！出发！戦闘はすぐ始まります。司令官閣下、間もなく戦闘が始まります。中にお戻りください。その情報は確かなのか？確かであります。もし確かでも、そいつらは海のゴロつきだ。皇軍の大将が木舟を漕いでやってくる右豪の衆を恐れる必要などない。予定通りやれ。はい。はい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 。やれ。戻るぞ。
司令官閣下、撃沈されなかった貴船に爆薬があり自爆したようであります。この満トン級の軍艦にとりましては全く。大本営に報告いたしました。大日本派遣軍司令部は場所を変更し。場所を変更する理由は、まだ水の上は危険だというのか？違います。支那軍の陣地をすでに突破し、我が軍は台場、南昌へ進行中でありますので。よし。陈毅同志和湘英同志啊，一直在南方坚持游击战争，和我们已经很久没有见过面了。对统一战线这个理解上啊，我想可能和我们有一些距离。我的意思是呢，要不要让董必武同志联系一下，就让博古同志去和他们谈一谈。南方红军的整编，你的意见是对的，不要让一切军队全部都集中起来，集中3%，留下2%。在这个问题上啊，我们反对任何形式的投降主义，以3%组成一个军。叶挺同志为军长，湘英同志呢为副军长，陈毅或者是刘英同志为参谋长。反对国民党安排任何人，游击区的改变必须由我们自己的人亲自去安排和传达改变指示。通知一下博古，看看叶挺同志最近能不能亲自来一趟延安。我也是这样想的。把咱们的谈话组成一个电报稿，发给博古和叶剑英同志。报告主席，129师来电。接收。小王同志的手还是蛮快的嘛。谢谢主席夸奖。全市人马枪支弹药统计如下。这是一份统计表啊，你看看。写得非常详细啊。1937年9月，全市人马枪支弹药统计如下：人员9367人，马匹445匹，骡子90匹。2. 步枪3412支，自动德式步枪539支，花式机关枪3挺，重机关枪29挺，轻机关枪93挺，手机枪72支，另有迫击炮6门，刺刀55把。3. 步马枪弹药43012发，自动德式步枪弹2872发，手榴弹共计6051枚，手机枪子弹310发，炮弹67发。主席。看到这份电报啊，我这个心里头啊沉甸甸的。一个师弟人，一个人连一支枪都分不到，甚至是连一颗手榴弹都拿不到手里，这让我想起2个词来，一个是相差悬殊，一个是殊死搏斗。我们现在和日军相差得如此悬殊，那也只能是殊死搏斗。
告诉129时，要在运动战中学会保护自己，消灭敌人。老毛啊，你这句话说得好啊！就这样发给129师，算是决战前的一个动员。对啊，同志们辛苦了。周副主席，啊，周副主席。发报这个人是王新兰。周副主席，您挺神呐！他发报的手法我熟悉。啊，电报纸给我。主席，您的电报。念吧。是。王新兰同志，王新兰同志给主席问好，前线的将士们想念毛主席。王新兰同志，你的名气很大嘛。这份电报是哪个打来的呀？这个电报是周副主席打来的，他的手法我知道。给周副主席回电。延安也惦记在前线的将士们。厉害啊！对啊。这是毛主席的电报。主席来电报了。电报是这样说的：你们的情况我很清楚，只要你们能把握住这一条，你们就会在游击战中消灭敌人。我相信刘伯承在明年再给我发电报的时候，在装备数字和人员名额前面再加一位数。毛泽东，请主席放心，保证完成任务。保证完成任务。Sir, Minister Anthony Eden is outside here. I know. Bring him in. Good morning, sir. Good morning, Mr. Eden. As you can see, I'm about to go hunting. Well, my friend, are you going to hunt for a rabbit in your pajamas? my new hunting style. Well. Have a seat. Okay, thank you. Our friend Hugerson, the ambassador in China, has been attacked in his car by Japanese aircraft. Was it intentional? Well, it's supposed to be an accident. The Japanese thought it was Chiang Kai-shek in the car. Instead, they shot Hugerson. How unfortunate. He is a good man. And he's a good writer, just like you. Yes, but that is not important. What is important is that Japan did not intend to do this, so it poses no threat to the UK. Germany has reoccupied Rhineland's demilitarized zone. It was obviously intentional. This poses great danger, not only to the Netherlands, Belgium, France, but also to the UK and Europe as a whole. Germany has violated the Treaty of Versailles. We should provide support to France and also remain committed to the strategic balance in Europe. Well, what do you intend to do to what happened in China? Send them a protest letter. The war in Europe will break out soon. Britain should remain focused on Hitler's Germany and not be worried about Japan and the Far East. Der japanische Premierminister hat unseren Botschafter einbestellt. Er möchte Deutschland und Italien. Die chinesische Regierung überzeugt, das Nanjing-Problem zu lösen. Ja,
Ich habe Japans Bitte akzeptiert und soeben ein Telegramm an den Botschafter. Die Chinesen sind entschlossen, Widerstand zu leisten. Die Friedensverhandlungen werden nicht einfach sein. Ist Ausweglosigkeit bei einem Scheitern der Friedensverhandlungen. Denn ansonsten werden alle Ressourcen Chinas in die Hände der Sowjetunion fallen und nicht der deutschen Kriegsmaschinerie zur Verfügung stehen. Herr Göring, Ihnen scheinen die Juwelen auf Ihrer Uniform zu gefallen. Lassen Sie mich doch ein wenig bei Ihrem merkwürdigen Hobby helfen. Ich habe ein Geschenk für Sie. Heil Hitler! Danke, mein Führer. ご承知の通り、米国はすでに態度を表明しました。次はおそらく英国と手を握るでしょう。また、ロシア人と中国人は利益が合致していますので、一緒に組むでしょう。そうなると、4つの大国、もしかしたら他の国も加わるかもしれません。そういう状況下にあっても、大東亜を解放するという我々の決意はいささかも変わるものではありません。皆様にお伝えしたいのは、あらゆる問題にあたり、米国人の出方を考慮に入れていただきたいということであります。What do you think? Well, what I say is very simple. We have few interests in China, so why take the risk to fight against Japan? You mentioned interest. We don't have much interest in China. If China becomes territory of Japan, the U.S. will lose. If Japan becomes a major presence in China, Japan will be brave enough to say no to the world. Japan will wage war against us. Remember what I say today. Oka-san, お母さん、姉さんのお見送りについてきてくれて僕も嬉しいです。英子の結婚式に出てあげられなかったから申し訳なくて、だからどうしても見送りたいのよ。私は英子の母親だから。お母さんとお父さんはもう姉さんを恨まないね。翔太郎、もういいわ。どうしたのですか？私は天皇陛下の民で白浜家の人間なの。翔太郎、見て。これは朝顔ですね。朝顔の花ひととき。朝顔は朝早く咲いて日が昇る頃にはしぼんでしまうわ。若い時期も短くて美しいの。だから一生懸命花を咲かせないと、あなたの姉さんのように。お母さん、もう行きなさい。私はここで待っています。姉さんに伝えて、英子のことも待っています。ずっと待っています。どうしてですか？どこの国の人間だ？日本人です。中国と日本で戦争をしておるのだ。お前は国を出られん。
この旅券は外務省から発行された合法的なものです。この法令を知らんのか。国を出る若者には両親の署名が必要だ。僕たちは結婚したんだ。なぜ両親の署名が必要なんだい。貴様ら中国人に何がわかる。子供はいいがこいつはダメだ。お願いします。両親は同意しています。そうでなければ結婚などできません。邪魔をするな。とにかくダメだ。行け。邪魔だ。姉さん、姉さん。翔太郎、翔太郎、ここよ。姉さん、翔太郎。姉さん、姉さん、姉さん、どうしてください。翔太郎、まだ乗船してよかった。間に合わないと焦ってた。ちょっと問題が起きて、あの方たちが船に乗せてくれないと。分かった。親の署名が必要だね。両親からことづかって持ってきた。すいません。見てください。親の署名です。私の姉だ。白浜英子と。お願いします。僕は彼女の弟、白浜翔太郎です。信じてください。どうしてください。お願いします。お願いです。よし、いいだろう。ありがとうございます。姉さん、姉さん。ありがとう。お気をつけて。翔太郎、ありがとう。元気でね。姉さん、どうかお気をつけて。くれぐれもお気をつけて。急いで。早く早く。順番だ。姉さん、姉さん、姉さん、翔太郎、姉さん、どうかお気をつけて。翔太郎、姉さん。よし。ありがとう。ヘイだわ。はい、どうぞ。Because of the war in Shanghai, the Chinese government and military revolt was provoked severely. The everyday hatred was also sparked while the assassination of the Japanese nationals happened here and there. These actions then aroused the hatred of the Japanese towards Chinese people. The war was like a devil, set both the countries on big fire. 东条英机的关东军察哈尔派遣兵团以闪电式作战向山西发起攻击。仅20天，东条英机部即占领了天镇、阳高、大同等城市，控制了平绥铁路大部。百元第5师团控制了涿鹿、阳原、玉县、广陵、灵丘、涞源等地，企图突破晋军内长城防线，使第2战区在晋西北的正面全部暴露。あんたなんでここにいるんだ。お忘れですか。俺は今関東軍参謀次長です。参謀長殿が金主勲章を受章されるというのに、そのお祝いに駆けつけないわけにはいかないでしょう。天皇陛下の恩賜によって猛強兵団司令官関東軍参謀長東条英機中将に甲2級金主勲章を授与するものであると。
陛下の恩寵に心より感謝申し上げます。当初の計画では我が軍の任務は両翼の援護でありました。しかしながらなぜ単独で決断し三世に侵攻したのでありましょうか。それは歴史、中国の歴史をお話ししなければなりません。歴史的に中国人は南から北への攻撃、あるいは東から西への攻撃は恐れを持っていません。最も恐れられたのは蒙古から三世に入り、漢中を経て南西部に攻め入ることでありました。これはなぜでありましょうか。おいおい、これはあなたが教えたことではないか。そうだ、あの時奴はあの手帳に書いていた。なぜならばこの道は秦の始皇帝が中国を統一した道であり、魏の国が三国を統一した道であり、蒙古フビライが南宋を滅亡させた時に通った道であるからであります。もしも南西部と湖北、湖南を一挙に攻め落とせば、南京や上海に攻め入る必要がありましょうや。主席，刚刚收到朱老总和任弼时同志的电报，根据他们掌握的情报，他们建议115师活动于玉县，牵制敌人转向平汉路；120师意向五台山，向富平方向集结。最好把陈伯钧359旅的一个团陈先锐团派往大同西南地区。再有，他们希望129师全速推进。朱老总现在什么地方啊？朱老总、任弼时主任、邓小平副主任、左旋副参谋长，今天东渡黄河，从韩城出发，抵达山西的万荣城。金军呢，放弃大同，随缘全进，实际上已经失去。我判断，日军会以重兵进驻以五台山为中心的晋东北地区。那么，八路军的3个师再集中于晋东北，就失去了意义了。现在是这3个师如何的摆法。115师晋东北，120师呢晋西北，129师啊晋东南，以太行山脉为活动中心。给朱德、任弼时发电报吧。沿平绥路西进的侵华日军占领大同后，分兵2路向雁门关、平型关一线挺进，企图进逼太原。此时，第2战区司令长官阎锡山命由玉县、广陵、浑源、大同后撤的晋绥军沿内长城布防，以阻止日军前进。我八路军第115师在师长林彪、副师长聂荣臻率领下，开抵平型关地区集结，待机歼敌。朱老总，主席电报，给我看看。朱德、任弼时、彭德怀，日军总的战略方针是采取大迂回，企图夺取太原，威胁平汉线友军侧背，而最后击破之。
夺取黄河以北，最后完成夺取华北5省之目的。为使我军在战略上主动，将3个师由集中配置改为分散配置，将总部移至太原附近，依情况决定适当位置。看来主席把大的战略方针都分析清晰了，那就进太原。进太原。朱老总，周副主席，哎呀，老彭，一路辛苦了，辛苦不辛苦？你来了就好了。现在形势很紧急啊！啊！2位老总都到齐了，我们商量一下吧。好好啊，我觉得你先看看这个，我们一定要贯彻好啊！雪峰同志，啊，少奇同志，刚才我们还说起你呢。哎，我说恩来同志和几位老总到了没有？到了，已经到了。太好了，赶快带我去见他们，我还有好多话跟他们说呢。好，那边走。同志们，从8月25日的改编到今天，我们完成抗日前线的集结不到20天，这只说明一个问题，那就是我们中国共产党的抗战决心。有一次，蒋先生问我，部队从改编到开赴前线需要多长时间？我说1个月，他不相信呢。现在我们只用了20天。这一点呢，阎锡山是很高兴的。自从我们来了之后啊，已经派人捎了好几次话了，说是一定要请大伙儿吃饭的。我们八路军到了这里以后，晋军士气大增，这里的老百姓呢心里也有了底。我还是那句话，早上战场，严谨用兵，寻找战机。抗日到底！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 聂副师长，前面铁路正在修，第2战区严长官告诉我们，在这里休息。一会儿走一会儿停的，看来这严老仙儿连铁路都没管好啊！快，兄弟们，快，跟上！你们去哪儿啊？你们去哪儿？我们去前面，前面全是鬼子，都是飞机大炮，厉害着呢，还有坦克车，火力太猛了。那你们怎么撤了？这是上级命令，兄弟们都快点，快点！看来要做好思想准备，这次面临的是一场大仗。南高戦役以来、我が第5師団は東条兵団とともに平水線の両側に沿い西側を攻撃してきた。しかし今や東条の戦績は顕著、確々たる戦績が上がっているのに、我が方の戦績はどうなっている？司令官殿の責任ではありません。東条英機の猛強兵団は4個の団、我が兵団は南方戦線に旅団を振り向けられましたので、1個旅団しか残っておりません。半分の旅団で東条部隊と並行して進軍しているだけでも大変なことであります。半分の旅団だと？半分といえども濃い兵団だ。東条が一挙に大道を落とせるなら、我が軍は半分の旅団で大元を落とせる。中国人に我が板垣師団の名を
知らしめるのだ。目下のところ第二戦区の中国軍主力は東条兵団により関門間一帯に釘付けになっておる。我が軍は矛先を急いで移し、高麗霊郷の敵を叩き潰し、一挙に平家間を落とし、三世の西北に口を開くのだ。三浦旅団長。はい。霊郷平家間から判事、源平からの進行経路はわしが数年前に五台山を観光した時に計測してある。21旅団が平家間を攻める際は図の指示の通りに前進し金庫を奪い取るのだ。はい。新庄連隊長。はい。今回は長い距離を進み遠くで戦うことになるから、軍事物資の輸送はさらに重要となる。必ず物資輸送の安全を確保せよ。はい。いいか、第一目標は平家間だ。